ผู้ฟังก่ำลังหื้อเกียรติฮับฟัง สถานีวิทยุเจียงใหม่มหานคร FM 107.25 เมกะเฮิรตซ์ อันดับต่อจากนี้ไป เจิญอู้จ๋ากำเมือง กับดีเจคำเพชรเจ้า สวัสดีเจ้า สวัสดีคุณผู้ชมตี้ฮักและก็เติงหาจ๊าดนักนะเจ้า ยินดีต้อนฮับเข้าสู่รายก๋านอู้จ๋ากำเมือง ตางเจียงใหม่มหานคร แพร่ภาพออกอากาศจากอาคารวังสิงห์คำ อำเภอเมือง จังหวัดเจียงใหม่เจ้า คุณผู้ชมและคุณผู้ฟังเจ้า ปี้กับป๊ากับข้าเจ้าดีเจคำเพชร และทีมงานเจียงใหม่มหานครเจ้นเกยนะเจ้า วันนี้วันดีจ๊าดนักนะเจ้า มาปะกั๋นในวันจั๋นทร์ตี้ 15 เดือนสิงหาคม 2565 เจ้า วันนี้ก็เป๋นวันเริ่มต้นเยียะก๋านนะเจ้า ในก๋างเดือนสิงหาคมนะเจ้า ผ่านวันแม่กั๋นมาสองสามวันนี้ โอ้โห อบอุ่นนะเจ้า อุ่นก๋ายอุ่นใจ๋นะเจ้า นึกถึงพระคุณแม่ รำลึกถึงพระคุณแม่ ก็อย่าลืมคุณพ่อตวยนะเจ้าเนาะ เจ้า คุณพ่อคุณแม่มีความสำคัญเหมือนกั๋นเนาะ เจ้า คุณผู้ชมและคุณผู้ฟังเจ้า ในโอกาสดีวันนี้นะเจ้า ข้าเจ้าดีเจคำเพชรบ่ได้มาคนเดียวนะเจ้า ก็มีเรื่องราวดีๆ นะเจ้า จาก VIP ของเฮา ซึ่งเป๋นนักร้องนักแสดงตวยนะเจ้า เป๋นคนทำสวน ทำบ้าน โอ้ ทำหลายอย่างนะเจ้า บรรยายบ่หมดแน่เลย หื้อเปิ้นมาแนะนำตั๋ว แล้วก็อู้จ๋ากับเฮาเลยดีกว่า โอกาสนี้เจิญปะกับคุณนิรันดร์ แสนใจอิ นักร้องนักแสดง สวัสดีเจ้า สวัสดีเจ้า สวัสดีครับผม สวัสดีเจ้า คุณนิรันดร์ สบายดีนะเจ้า เสียงแหบๆ สบายดีครับ สบายดีครับผม แหบ แหบ พอดี เสน่ห์ อากาศตรงนี้ เจ้า มันจะเป็นอากาศหนาวหน่อยครับ เจ้า คุณนิรันดร์ ทางบ้านอยู่ตี้ไหนเจ้า ต๋อนนี้ ผมอยู่อมก๋อยครับผม ผมอยู่อำเภออมก๋อยครับ อมก๋อย จังหวัดเชียงใหม่ สายใต้ บ้าน ครับผม เนาะ สายใต้เลยครับผม เจ้า เป๋นใดพ่องเจ้า อมก๋อยต๋อนนี้ ฝนตกก่อเจ้า ตอนนี้อมก๋อยฝนตกเกือบทั้งวันเลยครับ ตอนเช้ามีแต่หมอกลงเต็มเลยครับ อ๋อ ตะกี้อัน ตอนเช้าจะหนาวหน่อย ดีเจ เปิ้นก็แจ้งมาว่าตางอำเภอปายก็ตกเหมือนกั๋นนะเจ้า ดีเจต้นอ้อเลยมาอู้จ๋าตวยเฮาบ่าตานเนาะ อัน 1 ชั่วโมงนี้นะเจ้า เฮามาอู้จ๋าตวยกั๋นนะเจ้า วันนี้เปิ้นฝากหัวข้อไว้หื้อเนาะ เรื่องของนักร้องนักแสดงในวันนี้สบายดีจริงหรือ เอียเจ้า เจ้า ถ้าเป๋นกำเมืองเฮาก็นักร้องนักแสดงในวันนี้สบายแต๊ก่อ อี้เนาะเจ้า แม่นแล้วครับผม เจ้า ก่อนอื่นใดขอคุณนิรันดร์เล่าเรื่องตั๋วเก่า แนะนำตั๋วเก่าหน่อยละเจ้า แนะนำตั๋วเก่าก็คือผมนิรันดร์ แสนใจอินะครับ จื้อเล่นจื้อรันนะครับผม พอดีได้มาเป๋นนักแสดงอิสระนะครับเนาะ อยู่ตี้คูม่อนฟ้าจักรวาล ในตั๋วอำเภออมก๋อยนี่แหละครับ มาเป๋นนักแสดงฝึกหัดนะครับเนาะ แล้วก็เล่นเป๋นพระเอก MV ตวย แล้วก็แสดงหนัง แล้วก็ตอนนี้คือพยายามร้องเพลง เพราะว่ามีพี่ปีเตอร์ ยอดชัยในปีเตอร์เนี่ยคือเป๋นรุ่นพี่ตี้ร้องเพลงนี่นะครับ แล้วก็แกร้องเพลง MV น้องรักเขา แล้วก็มีเน็ตไอดอลน้องไอปอ แล้วก็พี่ปีเตอร์เป๋นคนร้อง และผมเป๋นคนเล่นเป๋นพระเอก แล้วก็จะมีทีมงานนะครับ เข้ามาแสดงตวยครับผม เจ้า แล้วก็ส่วนของงานตี้จริงๆ เนี่ย ผมดูแลบ้านสวนครับ บ้านสวนของผมอยู่ในตั๋วอำเภอนี่นะ ผมก็จะเลี้ยงเป็ด เลี้ยงไก่ แล้วก็เลี้ยงป๋า แล้วก็ขาย บางเทื่อก็ขายของทางเพจ พอดีผมเอาไปลงเพจบ้านและสวน ผมดังกับน้ำพริกกะปิแค่ถ้วยเดียวบ่ได้ ตำน้ำพริกกะปิ แล้วก็เอาไปลงบ้านสวน พอดีคนไปกดไลก์เยอะมากเลย ตอนนี้ประมาณน่าจะ 70,000 กว่าไลก์อะครับ โอ้โห เจ้า คนติดตาม แต่ว่าในเฟซบุ๊กเนี่ย อันเก่าเนี่ยผมปิดไปละ เพราะว่าผมทำโทรศัพท์เสีย แล้วผมทำเสีย เพราะว่าเฟซบุ๊กของผมตอนนั้น 5,000 เต็มละ มันชื่อนายนิรันดร์นี่ละ มันมีสองเฟซ แต่ แล้วก็ใน เจ้า ติ๊กต็อกนี่ อันเก่านี่คนต๋ามอยู่น่าจะประมาณ 7-8 พันนี่นะครับ เจ้า แต่ผมก็ปิดตั๋วไป แล้วผมเปิดเฟซใหม่ แล้วก็ผมไปถ่ายหนังถ่ายเอ็มวีต๋ามปกตินี่นะครับ โดยมีผู้กำกับพี่ชาติ บันไดทองเนี่ย คือเป๋นผู้กำกับแล้วก็สอนผม เจ้า ครับผม คือผมอยู่อมก๋อยนะครับ คือเข้าใจ๋คนเมืองครับ คนเมืองก็จะเซาะปูเซาะป๋าไป อยู่ห้วยอยู่ฮ้ายไปครับ คือมันเป๋นวิถีชีวิตของคนเมืองอยู่แล้ว ตี้ต้องทำมาหากิ๋นจาอี้ ไถนาพ่อง เอาขี้เหมืองพ่องเนี่ยครับ คือเซาะสตางค์ แล้วก็อมก๋อยเนี่ย ปี๋เนี้ย อย่างปี๋เนี้ย ฝนมันตกสุดปี๋แล้ว กิ๋นเห็ดหล่ม เห็ดขาห่าน เห็ดขาเหลือง กิ๋นหน่อปอปะแปะครับ ป๋านี่ออกเกือบจะทุกห้วยเลย มีทุกห้วยเลย อาหารก๋านกิ๋น เจ้า มีเยอะมากเลยครับ แล้วแต่ว่าเฮาจะมีวิธีก๋านหาจาใดครับ เจ้า ถ้ายังจะกิ๋นเป็ด ยังจะกิ๋นไก่นะครับ ยังจะกิ๋นป๋าดุกเนี่ย เจ้า มันก็มีอยู่ในสวนแล้ว แต่ตี้ช่วงนี้ก็คือก็จะมีตี้ออกมาใหม่ก็คือจะเป๋นต่อเนาะ ต่อรถด่วนนะครับ อ๋อ ต่อนี่เป๋นจาใดเจ้า ต่อนี่ก็คือมันมีทั้งต่อรังนะครับเนาะ ต่อตี้อยู่บนรัง ต่อจากนั้นเสร็จปุ๊บก็จะมีต่อตี้อยู่ในดิน ตี้อยู่ในดิน ถ้าตี้เชียงใหม่เนี่ย เจ้า ประมาณกิโลละ 600 กว่าบาท ประมาณ 800 นี่แหละ เป๋นอย่างตี้แพงนะครับ รถด่วน เจ้า ในตี้อมก๋อยก็แพงอยู่ ก่ำลังจะออก ครับผม ตี้เล่าหื้อกั๋นฟังนี่คือ เฮาเอามาเซาะกิ๋นหรือว่าเฮาไปขายตวยเจ้า คือส่วนหนึ่งนะครับ คนทั่วไปเนี่ย คนอมก๋อยเนี่ยจะหาเพื่อกิ๋นก่อน แต่ถ้าได้เยอะจริงๆ ก็ถึงจะขาย หรือบ่อั้นก็แบ่งญาติพี่น้อง เจ้า ครับผม คือจะอยู่แบบถ้อยทีถ้อยอาศัยซึ่งกั๋นและกั๋น แล้วคนอมก๋อยเนี่ย อำเภอมันเล็กครับ จะรู้จักกั๋นหมดเลย เจ้า ครับ คือลันเป๋นคนอมก๋อยเลยมั้งก่อเจ้า ต้นกำเนิดของพ่อผมเนี่ยเป๋นคนอมก๋อยเลย เจ้า ครับผม ผมเนี่ยเป๋นคนอมก๋อยโดยกำเนิดโดยแท้เลย คือเป๋นคนเมืองโดยตรง เป๋นคนปื๊นเมืองล้านนา ครับ เฮา แต่แม่ผมเนี่ยเป๋นกะเหรี่ยงครับ แต่ว่า เจ้า มาได้พ่อผมเนี่ยอยู่คนเมือง แต่ว่าผมบ่ได้ไปคลุกคลีอยู่กับบ้านแม่ครับ เจ้า ครับผม อยู่ในตัวอำเภอนี่นะครับผม แล้วช่วงนี้นอกจากเฮาเซาะทำมาหากิ๋นในท้องถิ่นบ้านเฮา แป๋งสวนแป๋งหยังหมู่นี้เจ้า ตี้เฮามาเล่ากั๋นฟังนี้ วันนี้มีภาพมาหื้อผ่อก่อยตวยก่อเจ้า อ๋อ พอดีมันอยู่ในโทรศัพท์เนี่ยนะครับ คือทุกอย่างที่ผมทำเนี่ย ทุกอย่างที่ผมทำนะครับ ผมจะถ่ายรูปไว้หมดเลย แต่ละวันว่าผมทำมาหยังพ่อง แม้กระทั่งทำอาหาร ต้มไก่ ยำไก่ ต๋ำน้ำพริก น้ำปู๋ เซาะปู๋ กาเลยนะ หรือว่าทำมาหยังผมจะถ่ายรูปไว้หมดเลย อ๋อ เพราะว่ามันก็จะมี ผ่อตวยเนาะ เพราะว่าก็จะมีเอฟซีถามมาว่าวันนี้ทำอะหยังพ่อง วันนี้ไปตี้ไหนมา อันเนี้ยครับ คือคนตี้ติดต๋ามเนี่ย บางเตื้อเนี่ย เฮาอู้บ่ได้เนี่ย มันบ่ได้หันภาพ เฮาจะต้องมีภาพหื้อเขาผ่อ ภาพหื้อเอฟซีผ่อว่า เออ ต๋อนนี้นอนอยู่บ้านสวนอยู่ดื้อๆ เออ เอาไปเอามาแหมกำ เฮาก็ต้องไปเซาะป๋าแล้ว เพราะว่าฝนมันตก เนี่ยเนาะ ใค่หันเป็ด ใค่หันไก่ ใค่หันสวน ใค่หันป๋าตี้อมก๋อยเนี่ยเจ้า ก็ถ้าหากว่าใค่หันป๋า ใค่หันเป็ด ใค่หันไก่ตี้อมก๋อยนะครับ คือถ้ามาเถิงอมก๋อยเสร็จปุ๊บนะครับ คือผมไปฮับเลย เพราะว่าบ้านสวนผมเนี่ย มันห่างจากแค่ตั๋วอำเภอประมาณกิโลครึ่งเอง เจ้า แต่บ้านแม่นี่คืออยู่หน้าวัดแสนทองเลย บ้านตี้แม่กับพี่ชายอยู่ เจ้า อยู่หน้าวัดแสนทองเลย คือเป๋นวัดแสนทองนี่เป๋นวัดประจ๋ำอำเภอเลยครับ และผมก็จะอยู่ห่างไปหั้นแค่นิดเดียว ขับรถไปประมาณแค่นาทีเดียวครับ บ้านสวนผมบ่ไก๋จากตั๋วอำเภอ ถ้าใครต้องการจะมานะครับ คือนั่งรถจากเชียงใหม่มานะครับเนาะ นั่งรถจากเชียงใหม่มาแล้วก็มาลงตี้อมก๋อยเลย ลงตี้อมก๋อยเสร็จปุ๊บ โทรหาผมเสร็จปุ๊บ ผมก็จะไปฮับเอาเลย แล้วผมจะพาทัวร์ทั่วอมก๋อยเลย พาแวดอมก๋อยก่อน อ๋อ อันทีมงานจังหวัดมหานครจองไว้ก่อนเลย ทีมงานมหานครนี่ เดี๋ยวทีมงานนี่ต้องดูแลแบบ VIP หน่อยนะครับ เพราะไม่ใช่ดูแลแบบ VIP นะครับ ดูแลแบบว่าหื้อดีเท่าตี้ว่ามันจะดีได้นะครับ เพราะว่าถ้าผมดูแลทีมงานจะใดเนี่ย คนตี้มาแอ่วหาผม ผมก็ดูแลจะอี้เนาะ คือบ่ใจ้เลือกปฏิบัตินะครับผม โอ้ ดีมากเลย ต้องกราบขอบพระคุณล่วงหน้าเลยเจ้า ครับผม เดี๋ยวจะมาจะต๋ำน้ำพริกกะปิหื้อกิ๋น ถ้ามาหน้าหนาวนี่นะครับ จั๊บเป๊ะเลย ดอยม่อนจองเป๋นดอยตี้สวยตี้สุดของประเทศไทยเลย สวยกว่าภูชี้ฟ้าอีก มีภาพมาหื้อคุณผู้ชมเฮาได้ผ่อเนาะ ก็ผมก็ลืมส่งภาพไปหื้อผ่อก่อนนะครับ ดอยม่อนจองนี่คือเป๋นดอยตี้สูงเป๋นอันดับ 4 ของประเทศครับ แต่ได้ยินนักท่องเที่ยวบอกว่าสวยกว่าภูชี้ฟ้านะครับ จื้อม่อนจองม่อนแจ่มเนาะ เปิ้นก็คล้องจองกั๋นเนาะ เจ้า ดอยม่อนจองนี่เป๋นดอยตี้เขาจะเปิดหื้อนักท่องเที่ยวขึ้นเนี่ย เขาขึ้นแค่ 3 เดือนครับ เจ้า คือต๋อนอย่างอื่นบ่สามารถจะขึ้นได้ เพราะหนึ่ง ถ้าขึ้นเนี่ย ช้างมาครับ ช้างมาจากตะเข็บชายแดน อ๋อ ปี๋ที่แล้วนี่ช้างเหยียบนักท่องเที่ยว เขาเลยปิดดอยไปเลย ภายในระยะเวลา 3 เดือนนี่นะครับ จะมีคนขึ้นแค่ เจ้า อะหยังก่อครับผม เป๋นจ๊างป่าหรือว่าจ๊างเลี้ยงเจ้า เป๋นจ๊างป่าครับ จ๊างป่าจะขึ้นมาจากกาญจนบุรี ขึ้นมาตี้ตาก แล้วก็ขึ้นมาตี้ดอยม่อนจอง เพราะตี้ดอยม่อนจองเนี่ยคือมันจะเป๋นตี้อยู่ของช้าง เขาเรียกว่าสนามกอล์ฟช้าง เขาก็จะปลูก คือเสิร์ชดอยม่อนจองเสร็จปุ๊บ มันจะมีภาพออกมาอย่างสวยเลย แล้วก็คนเมื่อก่อนเนี่ยอยู่บนดอยเปิ้นจะปลูกอ้อย ปลูกอะหยังไปหื้อจ๊างตี้หั้นครับ มันมีประวัติมันมาจากอั้น ต่อจากนั้นเสร็จปุ๊บ จากดอยม่อนจองเสร็จปุ๊บ ก็จะมีดอยหนองสะละแหม ต๋อนนี้ดอยหนองสะละนี่คือขึ้นได้เกือบจะตลอด แล้วแต่ว่าสภาพอากาศ ดอยหนองสะละกับดอยม่อนจองนี่จะคล้ายๆ เจ้า ดอยหนองสะละ ดอยหนองสะละนี่ ดอยม่อนจองนี่จะอยู่ทางด้านใต้นะครับ ติดจังหวัดตากเลยนะ อ๋อ แต่ว่าดอยหนองสะนี่คือจะอยู่ทางแม่หลอง ขึ้นมาทางเหนือนิดหน่อย แต่ว่าดอยตี้สวยพอๆ กับดอยสุเทพก็มีนะครับ พอๆ กั๋น คือถ้าเราอยู่ดอยสุเทพมองมาเมืองเจียงใหม่นี่คือเราหันวิวของดอย ของเมืองเจียงใหม่นะครับเนาะ แต่อันนี้ก็คือจะมีดอยแบแล ดอยแบแลนี่ขับรถจากอมก๋อยขึ้นไปแค่ประมาณ 20 นาที แล้วไปก๋างเต็นท์นอนบนหั้นเลย แล้วก็มองลงมาต๋อนเมื่อเจ๊า ต๋อนเมื่อคืนนี่จะเป๋นวิวของอมก๋อย คือมันจะเป๋นแสง แล้วก็ต๋อนเมื่อเจ๊านี่จะบ่หันอมก๋อยแล้วครับ เพราะว่าจะเป๋นทะเลหมอกหมดเลย มันจะเป๋นทะเลหมอกหมดเลยครับ อากาศก็จะเย็น อากาศนี่ถ้าเป๋นอมก๋อยนี่มันจะเย็นเข้ากระดูก โอ้ ปี้ลองเอามือจุ่มในน้ำแข็ง ในตั๋วอำเภอจะเย็นอย่างนั้น แต่ว่าถ้าบนดอยนี่คือจะเย็นตี้ผิว จะเย็นตี้ผิวแล้วลมมันจะโกรก อันนี้เปิ้นฮ้องว่าเย็น เย็นเข้ากระดูกกับเย็นเข้าผิวจะบ่เหมือนกั๋น โอ้โห แต่ว่าอมก๋อยตี้หนักสุดนี่ ตี้หนักสุดนี่เหมือนกับว่าจะบ่ 2 องศากับ 1 องศานี่แหละนะครับ อ๋อ ช่วงไหนเจ้า ช่วงตี้มันหนาวตี้สุดเลย ถ้าหน้าหนาวนี่อมก๋อยนี่ต๋อนเจ๊านี่บ่เกยต่ำกว่าเลขตั๋วเดียวเลยครับ จะมีแค่ตี้ 1 องศาถึง 9 องศา แต่ว่าถ้าความร้อนขึ้นมาประมาณช่วงสัก 9 โมง 10 โมงไปเนี่ยก็คือจะหนาว จะประมาณ 10 ป๋ายต๋อนนะครับ ถ้าร้อนสุดก็จะประมาณ 18 19 หน้าหนาวครับ แต่ว่าอมก๋อยนี่คืออากาศมันเป๋นจะอี้ทั้งปี๋แล้วครับ คือเขาเลยมีผู้หลักผู้ใหญ่เลยจัดงานอากาศดีตี้อมก๋อย ถ้างานอากาศดีตี้อมก๋อยนี่ ถ้าปี้มานี่นะครับ หรือว่าทีมงานหรือว่านักท่องเที่ยวมาเนี่ย บ่มีทางตี้ว่าจะได้ใส่เสื้อกันหนาวนะครับ เพราะว่าต้องห่มผ้านวมเอาเลย เพราะว่ามันหนาวมากเลย ต๋อนเมื่อคืนน่ะ ผมก็บ่น่าเจื้อเหมือนกั๋นอะ ห่มผ้านวมมา ต้องห่ม ใส่เสื้อกันหนาวเสร็จปุ๊บ ต้องเอาเสื้อแขน อะหยังก็เอาเสื้อ เปิ้นฮ้องหยังก็ผ้าตวบ เอาผ้าตวบคลุมกะลุง เออ ต้องเอาผ้าตวบคลุมหัวด้วยนะครับ มันเหมือนเฮาไปดูหนังก๋างแปลงตั้งหมด 30 ปี๋ตี้แล้วนะครับ มันเป๋นจะอั้นแต๊ๆ เลย เจ้า ถ้าบ่เจื้อก็ลองมาจิมครับ หน้าหนาวนี่จะนั่งผิงไฟกั๋น เผาข้าวหลามกั๋น เผามันกั๋นนี่ครับ นั่งอู้กั๋นนี่ครับ นั่งเมื่อเจ๊ามาก็นั่งจิบน้ำชากั๋น ถ้าหากว่าเฮาอยากไปคลุกคลีในเรื่องของวิถีชีวิตชาวบ้าน ผมก็จะปาไป ถ้าอยากไปบ้านคนเมือง ก็ปาไป อ๋อ อันนี้คือเป๋นเห็ดลม อันนี้เป๋นป๋า อันนี้ป๋าสร้อยเพิ่งหาได้ประมาณสัก 2-3 วันนี่ครับ โอ้ มีภาพมาแล้ว อันนี้มีภาพมาแล้ว อันนี้ อันนี้เฮาไปหาจากตี้ไหนเจ้า อันนี้ผม อันนี้ไปหาตี้อ่างเก็บน้ำบ้านดงครับ อ๋อ ช่วงนี้ฝนจะตกแล้วน้ำจะล้น แล้วป๋าก็จะออก ป๋าสร้อยนี่เป๋นป๋าตี้อร่อยมากเลย อันนี้ผมไปตี้ ไปกับพี่ชาย พี่ชายเป็นคนถ่าย อันนี้ไปที่น้ำตกครับ น้ำตกอยู่ด้านหลังบ้านสวนนี่ คือเดินไปก็ได้ครับ น้ำมันจะตกลงมาแล้วปลาก็จะขึ้นข้างบน อ๋อ กาเจ้า โอ้โห ธรรมชาติ ครับผม ต๋ายๆ เนาะ อันนี้คือถ้าจะหื้อดีเนี่ย ถ้ามานี่นะครับ คือต้องทอดแหเสร็จปุ๊บ ป๋ามันจะขึ้นมาตี้ในแหเป๋นหมู่เลย ผมได้เยอะสุดประมาณสักสามข้องนี่แหละครับ อันนี้ผมไปหาเห็ดอยู่ด้านหลังสวนนี่แหละครับ ด้านหลังสวนจะเป๋นดอยเลี่ยมครับ มีถ้ำอยู่ตวย ผมทำแนวขึ้นไปแล้วเตรียมสร้างพระธาตุ เพราะว่าผมนี่ปกตินี่ผมไปที่ไหนผมจะชอบทำบุญ เจ้า ด้านหลังนี่มีถ้ำ มีพระ มีค้างคาวตวย แล้วก็ดอยแกนี้คือจะมีเนี่ยครับ มีป๋าซิว ป๋าเนี่ยครับ ป๋าซิว อันนี้ป๋าซิวธรรมชาติเลยครับ อร่อยมากเลย อันนี้มีแต่คนสั่งนะครับ แต่ว่าบ่สามารถจะหาได้ เพราะว่าน้ำฝนเนี่ย ฝนมันตกปอยๆ มันบ่เป๋นเม็ด มันต้องฝนตกแรงๆ แล้วน้ำล้น แล้วป๋าจะออกตางข้าง เนี่ย อันนี้เป๋นหน่อไม้ไล่ครับ หน่อไม้ไล่ก็คือหน่อไม้ที่อร่อยที่สุดของคนเมืองละ สุดยอดเลย อันนี้หน่อไม้ไล่นี่อยู่หลังสวนนี่มีประมาณหนึ่งห้วย ถ้าคนบ่ไปหานี่หนึ่งห้วยนี่จะหาได้ประมาณสักกระสอบ ประมาณกระสอบ กระสอบนะครับ ก็ถือว่าเป๋นจ๋ำนวนที่เยอะมากนะสำหรับหน่อไม้ไล่นะครับ ถ้าหน่อไม้บง หน่อไม้ฮวกนี่บ่ต้องอู้เถิงนะครับ คือกิ๋นบ่แป๊แล้ว ถ้าหน่อไม้หวานนี่นะ คนอมก๋อยจะบ่กิ๋นละ โห น่าอิจฉามาก ถ้าคนกรุงเทพฯ หรือคนในเวียงเปิ้นผ่อกอยเฮาต๋อนนี้ โอ้ เปิ้นเนาะ เปิ้นอยากไปอมก๋อยต๋อนนี้เลยเด้อเนี่ย คืออมก๋อยเนี่ย เฮามีสถานตี้น่าสนใจ๋แบบธรรมชาติแต๊ๆ เลยเนาะ เปิ้นยังอยู่ในรูปแบบของก๋านดูแลอย่างแบบนี้ แล้วเวลาเปิ้นไปเนี่ยเจ้า พักตี้แบบโฮมสเตย์ หรือว่ามีโรงแรม หรือว่ามีหยังแนะนำ ตอนนี้คือหนึ่งนะครับเนาะ คือมีอันดับแรกก็คืออมก๋อยรีสอร์ท อมก๋อยรีสอร์ทนี่ห่างจากตั๋วอำเภอแค่ 2 กิโลหรือว่าอันก็ประมาณนั้นแหละครับ แล้วก็หน้าบ้านสวนผมเนี่ยเป๋นภูวิวรีสอร์ท ภูวิวรีสอร์ทนี่บรรยากาศสวยมากเลย เจ้า เพิ่งมาเปิดได้ประมาณบ่กี่ปี๋เนี่ย แล้วก็ตี้บ้านสวนผมนะ มีรีสอร์ทอยู่แหมสามรีสอร์ทครับ คือดอยแก่นั้นนะครับ บ้านสวนผมอยู่ตางหลังเนาะ มีร้าน ครับผม คูม่อนฟ้าจักรวาลนี่ก็คืออยู่ตางหน้าของอมก๋อยเลย แล้วก็มีเฉลิมพันธุ์รีสอร์ทเนี่ยครับ อันนี้เป๋นเป็ด เนี่ยครับ ต๋อนเจ๊ามันจะมีหมอกลงเต๋มเลย เจ้า เนี่ยครับ หมอกลงเต๋มเลย ผมก็อยู่ต๋ามธรรมชาติเนี่ยแหละครับ เจ้า อันนี้เป๋นเป็ดกับไก่ชนนะครับ อ๋อ ตี้เลี้ยงมันก่อเจ้า อันนี้เหลือประมาณ อันนี้ต๋อนนี้ตี้เห็นนี่คือหกตั๋ว เป็ดจะชอบกิ๋นเศษอาหารมากเลย บ่ชอบกิ๋นอย่างอื่น คือชอบกิ๋นเศษอาหาร แล้วก็ชอบกิ๋นผัก เพราะว่าเป็ดนี่จะกิ๋นทุกอย่าง แต่ว่าก๋านอยู่ของเป็ดน่าจะสะอาด เป็ดจะอาบน้ำตลอดครับ เจ้า อันนี้เป๋นดอยปุ้นครับ ผมไปตี้แม่แจ่ม อันนี้ครับ เจ้า ไปเที่ยวดอยแม่แจ่มมา เจ้า ขึ้นไปข้างบน อ๋อ อันนี้เป๋นก๋านไปเปิด ตรอ. ของเพื่อนครับ ตี้แม่ตื่น ตี้อมก๋อยเนี่ยมี ตรอ. ละ สภาพตรวจรถ แล้วก็เพื่อนไปเปิดตี้แม่ตื่น แล้วก็ชวนผมไป ชวนผมไป แล้วก็คือคล้ายๆ กับว่าไปไลฟ์สด ไปรีวิว ชวนหื้อคนมาครับ เจ้า อันนี้บ่ใจ้รถผมนะครับ อันนี้เป๋นรถเปื้อนนะครับเนี่ย อันนี้พอดีไปกับพี่ธานมา ตี้ว่าตี้ผู้สมัคร สส. เนาะ ก็คือเปิ้นเชิญไป เฮาก็ไปนะครับเนาะ แต่ว่าเฮาไปเสร็จปุ๊บ เฮาก็ปิ๊กมาทำหน้าตี้เฮาตรงนี้ต่อ ไปฟังอย่างเล็กๆ น้อยๆ ประมาณนี้ อันนี้เป๋นดอยหน้าสวนครับเนี่ย หน้าสวนจะเป๋นจะอี้เลย หน้าสวน คือถ้าสวนผมนี่นะครับ ตังหน้าสวนนี่คือสวนอยู่ตรงก๋างดอย แล้วหน้าสวนเนี่ยก็จะเป๋นทะเลหมอกจะอี้หมดเลย หลังสวน ตังข้างสวน ตังเพะ ตังซ้าย ตังขวาจะเป๋นแบบนี้หมดเลย เปิ้น อากาศแบบนี้เปิ้นจะอยู่ตวยเฮาช่วงไหนเจ้า เฉพาะช่วงเจ๊ากี่ชั่วโมง หรือว่า ยังไง ช่วงเจ๊านี่คือ หมอกนี่จะบ่ลงต๋อนดึกนะครับ จะลงเฉพาะต๋อนประมาณตี 5 ครึ่ง หรือบ่อั้นก็ตี 5 จ๋นเถิง 7 โมงครึ่งแค่นั้นแหละครับผม เจ้า แล้วต่อจากนั้นเสร็จปุ๊บแดดก็จะค่อยๆ ทยอยขึ้น อันนี้นี่คือทิศตะวันตกนะครับนี่นะ ทิศตะวันตกละ ตะวันจะตกตรงข้างหลัง แต่ว่าตังหน้าเนี่ยก็คือจะเป๋นหน้าดอยกำ อันนี้คือทิศตะวันออกครับ ดอยอันเนี้ย พระอาทิตย์กำลังจะขึ้นเนี่ยตรงนี้ครับ อ๋อ ตรงนี้ เจ้า นั้นตี้หันเป๋นแสงนะครับผม อันนี้คือเฉพาะด้านข้างนะครับ แล้วมันจะมีอีกหลายด้านเลยหื้อดู แต่ว่าผ ผมจะชอบมาถ่ายบรรยากาศที่นี่ เพราะว่าผมจะตื่นเช้าหน่อย จะวิ่งออกกำลังกาย แล้วก็ที่ผมถ่ายที่นี่ตลอดนี่คือ ตอนเช้ามาผมวิ่งเสร็จปุ๊บ ผมก็จะวิ่งขึ้นดอย แล้วก็ไปเซาะเห็ดโคน เซาะเห็ดโลม เจ้า อะไรประมาณนี้แหละครับ คือผมจะไปเซาะเห็ดตางข้างๆ ดอยละ ผมไปบ่ไก๋นะครับ ไปแค่ 5 นาทีก็บ่เถิง แล้วก็กลับมาละ ก็ได้ของมาเลยเนาะ ก็คือ คือมันเห็ดโลมกับเห็ดโคนนะครับ คือเห็ดทุกอย่างนะครับ คือถ้าเราหาประจ๋ำๆ เนี่ย เฮาก็จะฮู้นะว่ามันจะออกเวลาไหน อ๋อ บางทีมันก็เป๋นลูกเล็กๆ ขนาดเนี้ย ผมก็ทิ้งไว้ก่อน แล้วพรุ่งนี้เช้าผมก็ไปเอา คนอื่นเปิ้นบ่เก็บเอาก่าเจ้า คนอื่นเปิ้นบ่เก็บครับ เพราะว่าดอยแก่นนี้เนี่ย บ่ใจ้ครับ คือผมเนี่ยจะเก็บแค่ หนึ่ง พอกิ๋น สอง พอแบ่งญาติพี่น้อง สาม ถ้ามันเยอะก็จะขาย แต่ว่าคนอื่นตี้เปิ้นบ่เก็บเพราะหยังก่อครับ เปิ้นไปเก็บตี้ไก๋ๆ เนี่ย เปิ้นเอาปิ๊กกำละสามสี่ตะกร้า บางคนเอาละเกิ่งกระสอบเลย มันออกเต็มเลย คือมันเป๋นป่าหมดเลย เขาจะห่างจากองค์กร เปิ้นบ่มาครับ แต่เสียดายปี๋นี้บ่ได้กิ๋นเห็ดถอบ เพราะว่าฝนมันตก ฝนอมก๋อยตกเกือบ 6 เดือนแล้วนะครับ จะเข้า 6 เดือนแล้ว มันบ่มีหน้าฮ้อนเลย ตกตั้งแต่ผ่านหน้าฮ้อนมาจนถึงบัดเดี่ยว อยากหื้อทีมงานกับนักท่องเที่ยวลองมาสัมผัสดูด้วยตัวเอง เพราะว่าบางครั้งทีมงานมาต๋อนหน้าหนาวเนี่ย เห็ดบ่มีละ ถ้าเห็ดบ่มีก็คือ ไปเซาะป๋า ไปเซาะป๋าซิว ไปเซาะป๋าห้วย ไปเซาะผักกูดนะครับ แล้วก็แก๋งกิ๋นกั๋น แล้วก็แหนบ หรือบ่อั้นก็มาจั๊บพอดีครับ ต๋อนหน้าหนาว เผาข้าวหลาม เผาข้าวหลาม แล้วก็เผามัน นั่งอู้กั๋น จิบชา ฟังเพลงเบาๆ เองครับ ถ้าทีมงานมาเดี๋ยวจะบอกพี่ปีเตอร์ว่าทีมงานจะมา ถ้ายังไงอยากลงมาร้องเพลง ขับรถมอเตอร์ไซค์ชนวัว ตี้ร้องเพลงอยู่ไมค์ทองคำครับ ได้หกสมัย แกแต่งเอง ร้องเอง ชั่วโมงนี้คือแบบพรีเซนเตอร์ของอมก๋อยเลยนะเนี่ย ได้เห็นความงดงามของอมก๋อย ธรรมชาติ ก็บ่เถิงขนาดนั้นนะครับ คือผมเนี่ย พูดง่ายๆ เนาะ ผมก็บ่ใจ้ว่าเป๋นคนดัง หรือบ่ใจ้ว่าเป๋นคนเด่นนะครับ คือผมเป๋นคนอมก๋อยเนี่ย เขาก็จะฮู้จักว่าเป๋นคนอมก๋อย แต่คนตี้ดังกว่าผมก็มีนะครับ นักกีฬาทีมชาติก็มีตี้อมก๋อยนี่ละ นักมวยตี้ตี๋แม็กมวยไทยก็มีตี้อมก๋อยนี่ละ นักมวยนี่มีเยอะมากเลย ยอดดอย แก้วสำริดกา ธนชาติกา มีเป๋น 20 กว่าคนเลยนะครับ นักกีฬาทีมชาติ สุนิสา เพชรพงษ์ไพร ก็เป๋นนักวิ่ง นักกีฬาทีมชาติตี้วิ่งไก๋ตี้สุด ตี้วิ่งในไอ้ซีเกมส์อะครับ เจ้า น้องผมเนี่ยครับ น้องผมเนี่ยเล่นกีฬาของกองทัพบก เป๋นรุ่นน้องนี่แหละ แต่ว่าเล่นกีฬาอยู่ตี้เชียงใหม่กับพรชัย เขาแก้ว กับหมู่นักกีฬาทีมชาติ แต่ตั๋วบ่ใหญ่นะครับ แต่เล่นของกองทัพบก วันก่อนก็ลงมาเหมือนกั๋น อมก๋อยนี่จะเป๋นเมืองตี้ว่าถ้าใครต้องก๋านนักกีฬาหรือว่าต้องก๋านนักร้องนักแสดงเนี่ย เจ้า มันเป๋นเมืองตี้ช้างเผือกอยู่ในป่า คือต้องมาหาเอง บ่าเดี่ยวนักกีฬา นักวิ่งก็มี นักฟุตบอลก็มี นักดนตรีก็มี นักร้องก็มี แล้วแต่ว่าใครจะมาเพ้นหาอย่างใด วิธีก๋านเพ้นหาก็บ่ยากเลยครับ คืออย่างเดียวก็คือมาจัดกีฬา หรือบ่อั้นก็มาจัดฮ้องเพลง อย่างตี้ผ่านมาก็งานอมก๋อยเฟส ทีแรกก็นึกว่าเป๋นงานอมก๋อยเฟสธรรมดา งานจัดอมก๋อยเฟสก็คือร้องเพลง ผลปรากฏว่ามาจากกำแพงเพชร มาจากตาก มาจากแม่ฮ่องสอน มาจากเชียงใหม่ มาเป๋นระดับจังหวัดมาแข่ง เขาบอกว่ารันกับทีมงาน ทีมงานมาจัดกับรันช่วยแบบเนี้ย รอบหน้าเนี่ยเอาไทย PBS มากับช่อง 3 มา เพราะว่าคนเนี่ยมาดูเยอะมากเลย เจ้า เพราะว่าจัดงานหื้อเด็ก แต่เด็กเป๋นคนจัด แต่มีผู้ใหญ่เป๋นคนสนับสนุน เจ้า ก็ยังดีกว่าตี้ว่าเด็กจะไปติดยาติดบุหรี่ ไปมั่วสุมกั๋นนะครับ จัดกีฬาเนี่ยก็คือต้านยาเสพติด ถ้าคนตี้เล่นกีฬาเนี่ยเหล้าจะบ่กิ๋น บุหรี่ก็จะบ่สูบ เพราะว่ามันเล่นกีฬาบ่ไหว ถ้าคนกิ๋นเนี่ยครับ มันจะต้องเล่นกีฬาอย่างเดียว ผมก็บ่แปลกใจ๋ว่าทำไมคนตี้เล่นกีฬาจะบ่กิ๋นเหล้า กิ๋นก็กิ๋นน้อยๆ หื้อมันเข้าสังคมปอ แต่ว่าถ้ายาเสพติดเนี่ย ผมบอกเด็กๆ เลยว่าหื้อออกห่างไปเลย ตอนนี้อมก๋อยนี่ยาเสพติดแทบจะบ่ค่อยมีแล้วนะครับ เจ้า คือ เด็กหันมาเล่นกีฬา เด็กหันมาเล่นกีตาร์ ช่วงตี้นักมวยดังๆ เด็กไปตี๋มวยตี้หน้าวัดแสนทองเนี่ย เกือบ 50-60 กว่าคนเลย มันมีค่าย ส.แสนทองครับ หน้าวัดเลย หน้าบ้านผมด้วยซ้ำนะ หน้าบ้านแม่ คือทุกหน่วยงานเนี่ย ถ้ามาจัดอะหยัง เด็กก็จะไปหมดเลย ถ้ามาจัดวิ่งก็จะไป ถ้ามาจัดปั่นรถถีบ คนก็จะปั่น ต๋อนนี้คือรถวิบากเนี่ย เสียงดังในอำเภอบ่ได้ เพราะฉะนั้นเสร็จปุ๊บ รถวิบาก รถดิน รถเวฟมันเยอะ จัดแข่งรถก็จัดตังนอกปู้นเลย บ่ต้องหื้อมารบกวน จัดแข่งเสร็จปุ๊บ ถ้าเถิงเวลาใจ๊งาน ก็ต้องถอดออก เพราะว่า นึ่ง มันรบกวนคนเฒ่าคนแก่ รบกวนเด็ก รบกวนหลายๆ อย่าง หน่วยงานข้าราชการ มันทั้งหมอ โรงเรียน วัด แล้วก็ตำรวจ โรงพยาบาล คืออยู่ระยะ 1 กิโล อยู่ด้วยกั๋นหมดเลยครับ อยู่ใก้กั๋นนี่หมดเลย เพราะฉะนั้นคนอมก๋อยก็จะฮู้จักกั๋นดี แล้วก็ตี้สำคัญคืออมก๋อยเนี่ยครับ เป๋นเบอร์หนึ่งต้นๆ ของในเรื่องของการเกษตร มีทั้ง เมื่อก่อนนี่จะมีพริกกับมะเขือ หมู่เซอก็จะเป๋นกะหล่ำกับผักกาดขาว แต่ต๋อนนี้มีทุกอย่างเลย แก้วมังกร บางคนก็ผันตั๋วมาปลูกสตรอเบอรี่ บางคนก็ผันตั๋วมาปลูกองุ่น บางคนก็ผันตั๋วมาปลูกอะหยังก็พริก บะเขือเป๋นหลักเลย แล้วฟักทองนี่นะครับ ตี้เขาเอาไปแจกเชียงใหม่ เชียงใหม่ตี้ลงเชียงใหม่นิวส์นะครับ ก็เอามาจากอมก๋อยนี่แหละครับ เอาไปแจกหื้อคนในเมือง ส่วนมากคนทางอมก๋อยเนี่ย คือเปิ้นศรัทธาในศาสนา จะมีศาสนาตี้เป๋นหลักก็คือศาสนาพุทธกับศาสนาคริสต์ แต่ว่าคริสต์กับพุทธเนี่ย ตรงนี้บ่มีก๋านแบ่งแยก ทำบุญเนี่ยคือ ถ้าไปเอาอะหยังทำบุญก็ไปเอาเลย แล้วก็ไปทำบุญด้วยกั๋น จุดมุ่งหมายก็คือไปช่วยเหลือผู้ยากไร้ต่อ ผมนี่คือ ผมจะเป๋นคล้ายๆ กับสะพานบุญ สะพานบุญตี้นี่คือผมก็บ่ใจ้ว่ามั่งมีอะหยังนะ ถ้าผมคนนั้นมีเสื้อมีผ้า ผมก็เอามาแจกตังเพ ถ้าตังเพมีบ่าฟักแก้ว ผมก็เอาไปแจกปู๊นแหม ผมบอกคนตี้ว่าจะมาแจกเลยว่า ถ้าหากว่าเอาของอะหยังกระจ้างเนี่ยมาเนี่ย ก็เอามาแจกหื้อผู้ยากไร้แล้วกั๋นครับ อันนี้คืองานของผมตี้เกิดขึ้นตลอดเลย ตี้เกิดขึ้นในชีวิตประจำวัน ผมจะเป๋นจาอี้ตลอดเลยครับ เจ้า น่าฮักขนาดเลย หลานเจ้า แล้ว ครับผม เอาช่วงเวลาไหนไปฮ้อง ไปแสดง ไปถ่ายทำ เห็นแบบงานออกมาตลอดเลยเนาะ คือผมเนี่ย งานแสดงเนี่ย ตอนนี้คือมุ่งแต่งานแสดงเป็นหลักเลย ผู้กำกับบอกว่าต้องเขียนบทเอง ต้องหานักแสดงเอง เจ้า เงินเนี่ยบ่เป๋นปัจจัยหลัก เจ้า แสดงตี้แสดงกู้เตื้อกู้เตื้อตี้ผมเอาลงเฟซนะครับ บางทีแค่ 2 นาทีเองนะครับ ผมถ่ายครึ่งวันเลย เพราะมันถ่ายทั้งหน้าทั้งหลังทั้งซ้ายทั้งขวา ถ่ายแม้กระทั่งลง คือมันเป๋นงานตี้ว่าผมบ่แปลกใจ๋เลย พี่ชาติบรรดาทองว่า ค่าตั๋วเขาถึงเป๋นแสนเป๋นล้าน เจ้า เพราะมันถ่ายยากมากเลย น้องตี้เป๋นนางเอกเนี่ย บอกว่าพี่ มันเป๋นงานตี้ท้าทายมากเลยนะ แต่ว่าหนูก็อยากทำ มันยากกว่าปลูกพริกปลูกมะเขืออีกนะ ปลูกพริกปลูกมะเขือก็คุยสนุกสนานเฮฮากั๋นไป ตอนนี้ เจ้า แกนี่อยากมาทำ ไม่มีค่าตั๋วนะครับ ผมก็ไม่มีค่าตั๋ว เจ้า น้องก็ไม่มีค่าตั๋ว แต่มีค่าน้ำมันรถอะไรให้เล็กๆ น้อยๆ ก็คืออยู่ในระบบ เหมือนกับว่าเป๋นระบบปี้ ระบบน้อง ระบบพ่อ ระบบแม่ไปก่อน ทำความรู้จักกั๋นไปก่อนเสร็จปุ๊บ ถ้าเข้าฉากเสร็จปุ๊บ มันจะได้บ่เกร็งครับ เจ้า บางคนบ่เกยหน้าบ่เกยต๋า มาเถิงแสดงตวยกั๋นหน้าซื่อ ผมก็บ่ฮู้ว่าใผเป๋นใผ แอปอมาผมยังบ่ฮู้เลยนะครับ แกเป๋นเน็ตไอดอลกะเหรี่ยง คนต๋ามเกือบ 500,000 ก่อน แกจะไลฟ์สดตลอด บ้านแกอยู่แม่ถาง พี่ปีเตอร์นี่คนต๋ามเยอะมากเลย ทุกคนนี่นะครับ คนต๋ามระดับต้นๆ ของประเทศนะ มีแต่ผมคนเดียวเนี่ย ตี้ว่าคนต๋ามบ่ค่อยเยอะเท่าไหร่ ยังมี แต่ คือยังมีคนเก่งกว่าผมอีก เจ้า ในเรื่องของ มีละ อย่างก็ตี้ว่ามีคนเข้าไปกดไลก์กดแชร์ของเฮาเยอะมาก ก็คือคลิปตี้เฮาทำน้ำพริกกะปิ แล้วก็เจ้า ครับผม คือ อะหยังตี้เป๋นไฮไลท์ หื้อคนแบบมาชอบดูคลิปเฮาในเรื่องของน้ำพริกกะปิเจ้า คือผมต๋ำเสร็จปุ๊บเนาะ ผมก็เลยเข้าไปอยู่ในสมาชิกของเพจบ้านและสวน เจ้า แล้วผมก็เอาไปลง แล้วผมก็เอาบ้านเก่าๆ นี่แหละไปลง เพราะว่าคอนเซ็ปต์ของบ้านและสวนก็ต้องเป๋นบ้านและสวน หรือบ่อั้นก็ทำอาหารแบบบ้านๆ ผมเอาไปลงทีแรก ผมไปผ่อของคนอื่นแล้วมัน 2,000 3,000 บางคนก็ 20,000 30,000 นี่นะ เจ้า มันเยอะมากเลยนะ ผมเอาไปลง ชั่วโมงแรกคนไปกดไลก์ 20 คน ผมดีใจ๋มากเลย เจ้า พอตอนกลางคืนผมนอนหลับไปปุ๊บ ผมสะดุ้งตื่นมาแล้วก็ไปเข้าห้องน้ำ ประมาณ 3 ทุ่ม คนไปกดไลก์ผม 300 กว่าคน โอ้โห ผม ตอนนั้นในคืนนั้นนี่ผมนอนแทบบ่หลับเลยนะ แล้วก็ต่อจากนั้นเสร็จปุ๊บ ผมตื่นตี 2 ผมไปดู โอ้โห เกือบ 2-3,000 อะ ผมนอนหลับเสร็จปุ๊บเนี่ย ผมตื่นตอนเมื่อเจ๊ามานะ 30,000 ป๋าย เอ้า งานเข้าละ แล้วก็เปิ้นไปกดไลก์เสร็จปุ๊บเนาะ เปิ้นก็จะมีคอมเมนต์ ตอนนี้นี่ เจ้า ตี้ผมเข้าไปดูนี่ประมาณสัก 50,000 ป๋ายนี่นะ เจ้า ตอนนั้นนะครับ 50,000 ป๋าย แล้วก็คือทุกคนเนี่ยครับ ถ้าเอาไปลงเพจบ้านสวนเนี่ย ถ้ายอดไลก์เยอะ มีคำถาม เปิ้นจะบ่ตอบ เพราะว่ามันตอบบ่ไหว แต่ผมเนี่ย ตอบ พอดีว่างๆ อยู่ บ่ใจ้ว่าง คือเปิ้นถาม เฮาก็ต้องตอบ ผมก็เลยไปตอบคอมเมนต์ ผมนั่งตอบคอมเมนต์เนี่ย ปี้เจื้อว่าผมบ่ได้กิ๋นข้าวตอนนะครับ ผมนั่งตอบคอมเมนต์นี่ 2 ชั่วโมงเกิ่ง ตอบไปตอบมา เปิ้นก็เลยลวดสั่งน้ำพริกกะปิออนไลน์ สั่งไก่ย่างออนไลน์ ผมก็เลย เจ้า ส่งไปภูเก็ต ส่งไปตี้ไหนวะ ส่งไปภูเก็ต ส่งไปกรุงเทพฯ กรุงเทพฯ ตอนนั้นติดโควิดเลย อ๋อ เจ้า โควิดระบาดเยอะมาก แล้วผมสงสารมากเลยนะ ผมบอกว่า พี่ ตอนนี้พี่อยู่คอนโดใช่ไหม โอเคครับ แล้วพี่ทำอะไรกินไหม หรือว่ายังไง ไม่มีอะไรเลย คือโควิดเขาไม่ให้ออกไปไหน โอเค ขนส่งเปิดอยู่ไหม ผมเนี่ยตัดสินใจ๋ส่งบ่าฟักแก้ว ส่งหน่อ ส่งอะหยังไปหื้อเปิ้นฟรี แต่ว่าเปิ้นต้องออกค่าขนส่งเอง ผมส่งไปหื้อเปิ้นบ่ดายเลย เพราะว่าส่วนนึ่งก็คือผมเก็บตี้บ้านสวน ส่วนนึ่งก็คือผมไปเอาหน่อในป่า ส่วนนึ่งผมก็ไปเอาบ่าฟักแก้วโกดังของน้องมัน ตี้มันเป๋นเบอร์แปรหน่อย แต่ว่ามันสามารถกิ๋นได้อยู่ มันมีตำหนินิดๆ หน่อยๆ ผมส่งไปหื้อ เพราะว่าบ่ใจ้ว่าผมหวังอะหยังตอบแทนนะครับ ผมส่งไปในฐานะตี้ว่าเป๋นคนไทยโดยกั๋น คือดูแลกั๋นไปจะอี้ละ วันนึ่งจะมีก๋ำลังใจ๋ มันมีปี้คนนึ่งนะครับ เป๋นเปื้อนเฟซผมนี่แหละ มันเปิดร้านใหม่ มันบ่ได้ขายเลย มันบ่ได้ขายของเลย ผมก็เลยเฟซไปหาแก บอกว่า พี่ เดี๋ยวผมโอนเงินให้นะ ไม่เยอะหรอก 200-300 นี่แหละ ซื้อของพี่นั่นแหละ ถ้าผมโอนเงินไปเสร็จปุ๊บเนี่ย ของที่ผมซื้อเนี่ยก็คือเอาแจกคนที่ยากไร้แถวนั้นแหละ บ่ต้องเอามาหื้อผมละ เจ้า แกนี่แกซึ้งเลยนะครับ แกนั่งนิ่งๆ นิ่งๆ ไปนิ่งมา ตกวันพรุ่งนี้เช้าคือแกเปิดร้านใหม่ คนก็มาเข้าร้านแกต๋ามปกติ แล้วแกก็เฟซมาว่า ร้านบ่เอาละ เพราะว่าตอนนี้คนเข้าร้านละ เป๋นเพราะร้านหรือเปล่า มันบ่ใจ้เพราะผมหรอก มันเป๋นเพราะว่าเปิดร้านใหม่เฉยๆ บ่ต้องว่าผมเป๋นตั๋วนำโจ๊ก บ่ต้องว่าผมเป๋นคนตี้ว่าจะมาหื้อแล้วก็คนอื่นมาต่อ อี้บ่ใจ้ คือมันเป๋นเพราะเฮาเปิดร้านใหม่ คือทุกคนตอนเนี้ยครับ ในเฟซบุ๊กของคนอมก๋อยนี่นะครับ ในสตอรี่ของคนอมก๋อยเนี่ย เพื่อนผมนี่ โอ้โห ผมไปสร้างบ้านผู้ยากไร้ พอดีเป๋นเพื่อนผมนี่แหละ เพื่อนผมจะฆ่าผมต๋ายเลยนะ ว่ากูนี่หมั่นไส้มึงฉิบหายนะ ตอนนี้นี่เฟซบุ๊กของคนอมก๋อยนี่มีแต่รูปมึงเต็มนะ มึงเป๋นพระเอกอยู่คนเดียว สตอรี่มันมีหมดเลย ในติ๊กต็อก ในโทรศัพท์ของใครไม่มีรูปมึงเนี่ย มันเป๋นอะไรที่เชยมากเลยนะ และผมก็ไม่รู้ ผมไปฮอด ไปปุ้นน่ะ แม่ทางปุ้น ไฟฟ้าน่ะ เขาก็ถ่ายรูปผม ตอนนี้หลานผมบอกอะ บอกว่ายอดไลก์ที่เยอะที่สุดนะ ที่ลงติ๊กต็อกเนี่ย คือคนเข้าไปดูเกือบล้านป๋าย บ่ฮู้ว่าแต๋ก่อ ตี้ขับรถบีเอ็มบนดอยมูซอเล่น เพราะว่าผมดูติ๊กต็อกผมมันน้อยเดียวบ่ดาย 100 ป๋าย 200 บ่ดายครับ แต่คนอื่นเอาไปดูตี้อื่น มีจะอี้เลย ผมไปล้างรถ แล้วก็เอารถลง แล้วแกก็ถ่าย ผมก็ฮ้องเพลง แล้วก็ล้างรถไป พอดีว่ารถเครื่องเนี่ย ตังในมันมีขี้ดิน ผมก็ปีนรถลง แกก็ ผู้ก็ล้างตังหน่อย แล้วก็ผู้เอารถเครื่องนอนลง แกก็ถ่ายวิดีโอ และแกเอาไปลงเฟซบุ๊ก ของแกนี่คนกดไลก์บ่เยอะนะ แต่ของผมตี้มาเอาฮูปผมไปลงอะ คนไปกดไลก์ ไปกดคอมเมนต์เยอะมากเลย แกยังกลับมาบอกผมเลยว่า มันเป๋นอย่างใดวะไอ้ลานเนี่ย ผมเอาลงของผมมันยังบ่ได้ขาย มันยังบ่กดไลก์กดแชร์ คือคนอมก๋อยนี่ครับ ก็บ่ใจ้ว่าเป๋นผมคนเดียวนะครับ ตี้เก่งหาปูหาป๋า ทางทีมงานเจื้อก่อครับว่ายังมีคนตี้เก่งกว่าผมอีกนะ แต่ว่าเขาบ่เปิดเผยตั๋ว ผมเซาะป๋าได้ตึงวันนี่นะ บางคนได้เยอะกว่าผมอีก แต่ผมนี่คือเซาะแล้วผมก็ลงเฟซ เซาะแล้วผมก็ลงไลน์ คือผมเนี่ยจะลงเฉพาะของผมนะครับ ผมจะบ่เอาของใผลง เพราะว่าถ้าเอาของคนอื่นมาลงเนี่ย มันเหมือนก๋านหลอกลวงคนอื่นหื้อเข้ามาดู บางคนนี่คือจุเปื้อน ว่า เออ บ้านเฮามีจาอั้นอี้ ตี้จริงเฮาบ่จ๋ำเป๋นต้องจุเปื้อนหรอก ถ้าจุเปื้อนเนี่ยมันได้เงินแสนเงินล้านก็จุไปเต๊อะ แต่อันนี้มันบ่ได้สักอย่าง สู้เฮาบอกความจริงเปิ้นไปเลยดีกว่า อันนี้คือชีวิตประจำวันผม ตอนนี้คือผมเนี่ย ฝึกแสดง หัดแสดงหนังอยู่ แสดงได้แค่ประมาณ 2 เดือนยังบ่เถิงนะครับ แต่คนรู้จักเกือบจะหมดเลย ฝึกแสดงเสร็จปุ๊บ ฝึกเป๋นต๋ากล้อง ฝึกเขียนบทเรื่อง กีตาร์เนี่ยผมเล่นมาเมินละ เล่นมาตั้งแต่น้อยละ แล้วผมเล่นกีฬา ผมชอบกีฬามากเลย วันไหนถ้าผมบ่ได้เล่นกีฬาเนี่ย ผมนี่ปอๆ ก็เปิ้นจะลงแดงต๋ายละ ถ้าเป๋นบาส วอลเลย์ ฟุตบอล ตะกร้อ เปตอง ปิงปอง แต่แบดนี่ผมเล่นบ่ได้ เพราะมันใช้แรงเยอะเกินไป แบดมินตันนะ ผมเล่นหมดเลยครับ ถ้ามีกีฬาตี้ไหนผมไปซุ่มไปตี้นั่นละ คนอมก๋อยจะบ่ค่อยได้หัน ตี้ อะหยังครับ ตี้ชอบ หลานชอบเล่นกีฬาหยังพ่อง ผมส่วนมากเลยผมจะชอบเล่นตะกร้อ ฟุตบอล วอลเลย์ บาส โอ้โห เปตองนี่จะบ่เล่น เพราะว่าเปตองนี่มันก๋ำจ้งก๋ำจ้งอะ มันเป๋นกีฬาของผู้สูงอายุ คืออู้ง่ายๆ ผู้สูงอายุเล่นนะครับ ทุกวันเนี่ย ผู้สูงอายุ ผู้สูงอายุเล่นนะครับ แหมน้อยก่อนเนาะ ครับ คนอมก๋อยนี่ส่วนมาก ถ้าเป๋นรุ่นเดียวกั๋นจะหันผมเล่นกีฬาตี้อมก๋อย เจ้า เพราะว่าต๋อนตี้ผมทำงานโรงพยาบาลเนี่ย ผมจะไปเล่นตี้เชียงใหม่ ผมจะเล่นอยู่ในเชียงใหม่ แล้วผมก็จะกลับมาเล่นตี้นี่ ต่อจากนั้นผมไปเป๋นครู เจ้า ผมไปเป๋นครู ผมก็จะสอน ผมบ่ได้เล่นละ เพราะว่าคนเป๋นครูเนี่ย อาชีพครูก็คือต้องถ่ายทอดความรู้ให้กับเด็ก จะได้คือไปเป๋นครูจะได้เจ้า ผมทำงานอยู่โรงพยาบาลเสร็จปุ๊บ ผมจบเสร็จปุ๊บ อ่ะ เดี๋ยวก่อน ผมก็ ตะกี้เล่าไปประวัติมาตะใดเนาะ ครับ เขารวบรัดมาเป๋นนักร้องนักแสดง ขออัน ครับ ประวัติคร่าวๆ ของหลานสักหน้อยได้ก่อเจ้า เกิดนี่ เกิดตี้อมก๋อย เกิดอมก๋อยครับ เจ้า คุณพ่อเป๋นคนเมือง คุณแม่เป๋นปกาเกอะญอ กะเหรี่ยง นะเจ้า ครับผม เป๋นลูกครึ่ง ครับผม เจ้า เจ้า เป๋นลูกครึ่งแล้วจะได้เจ้า เจ้า เกิดเฮียนตี้อมก๋อย ผมเฮียนตี้อมก๋อยวิทย์นะครับเนาะ เฮียนตี้อมก๋อยวิทย์ พอดีว่าบ่มีเงินส่งตั๋วเก่าเฮียน ก็เลยไปสมัครทำงานอยู่ตี้โรงพยาบาลอมก๋อยได้ 2 ปี๋ครึ่ง ช่วงตี้ทำงานอยู่โรงพยาบาลอมก๋อยเนี่ย ผมก็เฮียนหนังสือไปตวย พอผมเฮียนใก้จะจบเสร็จปุ๊บ ผมก็เลย นี่คือเฮียนจั๊นหยังเจ้า อะหยังก่อครับ เฮียนจั๊นหยังเจ้า ต๋อนตี้ว่าทำงานตี้โฮงบาล แล้วเฮาเฮียนไปตวยนี่หยังเจ้า ต๋อนตี้โรงพยาบาลนะครับ คือผมเรียนจบ ม.6 แล้วผมไปสมัครทำงานโรงพยาบาลเลย อ๋อ พอดีว่าไปเป๋นลูกฟุก มันได้ เจ้า มันได้โควต้านักกีฬาเข้าไป แล้วก็เอาไปเล่นกีฬา แล้วก็ทำงานตี้ตรงนั้นได้ 2 ปี๋ เจ้า ช่วงระหว่างตี้ทำงานโรงพยาบาล ผมก็เรียนต่อปริญญาตรีไปตวย อ๋อ เฮียนปริญญาตรีตี้เจ้า ครับ เฮียนต่อปริญญาตรี แล้วก็ผมใก้จะฝึกสอน ผมเฮียนของ ต๋อนนั้นคือ 2 ปี๋แรกผมเรียนตี้แม่สะเรียง วิทยาลัยชุมชนเลย อ๋อ เฮียน ก็อยู่ตี้แม่สะเรียงตวยก่อเจ้า ครับผม ไปเฮียนแม่สะเรียง อ๋อ คือไปเฮียนเนาะ เจ้า ครับผม ไปเฮียนเฉพาะวันเสาร์วันอาทิตย์ ต่อจากนั้นผมจบเสร็จปุ๊บ ผมไปเรียนตี้สวนดุสิตเลย เรียนตี้แม่สะเรียง 2 ปี๋ แล้วก็ไปเรียนในตั๋วเมืองเชียงใหม่ อ๋อ เฮียนสวนดุสิตแหม 3 ปี๋ แต่ว่ามันจะมีอยู่ประมาณ 1 ปี๋ คือผมต้องลาออกจากงาน เพราะว่าต้องไปฝึกสอน ฝึกสอนบ่สามารถตี้ว่าจะฝึกสอนในโรงพยาบาลได้ เพราะว่าเฮาจะไปเป๋นครู ผมก็เลยต้องลาออกจาก โรงพยาบาลแล้วก็ไปฝึกสอน ลวดเป๋นครูไปเลยครับ เป๋นครู ผมก็เป๋นครูตี้อมก๋อยนี่แหละ เจ้า แล้วก็ผมก็ไปเป๋นครูตี้ คบ ต่อ สบเมย ต่อจากนั้นผมก็ขึ้นไปตี้โพธิ์ซอต่อ แล้วก็ลงมาแม่ลาน้อย แล้วก็เข้าสำนักงานเขต โพธิ์ซอ เสาหิน แม่สะเรียงมั้งก่อเจ้า ครับผม เสาหิน โอ้ เก่งมาก สล่าเจียงตอง แม่สะเรียง ผมไปมาหมดเลย โอ้โห เก่งมากเจ้า ครั้งนึ่งในชีวิตผมภูมิใจ๋ในตั๋วเองมากเลยนะ ในก๋านเป๋นครูนะครับ ผมเกยติดนักกีฬาทีมชาติตวย นักกีฬาทีมชาติไทยด้วย เพราะว่าพม่าเนี่ยเปิ้นเอาเปิ้นมาแข่ง ผมก็เล่นฝั่งไทย แต่ก๋านเปิ้นอะฟุตบอล ก๋านเปิ้น 4 ต่อ 1 แต่ว่าผม ต่อจากนั้นผม พอดีผม เปิ้นฮ้องว่าจุดอิ่มตั๋วครับ คืออยากมาค้นหาตั๋วเอง ผมก็เลยลาออกจากครูมา มาอยู่บ้านสวนเลย มาอยู่บ้านสวน มาทำเพจบ้านสวน มานั่งคิดดูว่า เฮาลองออกจากครูมาแล้วว่าเฮาต้องก๋านอะหยังแต๊ เพราะว่าเฮาหนี้สินเฮาก็บ่มี เจ้า คือเฮาจะต้องทำต๋ามความฝันเฮา เจ้า ผมจะเท้าความมาก่อนว่า ก่อนหน้าตี้ผมจะไปทำงานอยู่โรงพยาบาลนะครับ มีอ้ายคนนึ่งน่ะ เปิ้นเป๋นนักฮ้องอยู่เจียงใหม่ เปิ้นเกยเอาผมไปประกวดเดอะสตาร์ แต่ผม เปิ้นไปเถิงกาดสวนแก้วเสร็จปุ๊บ คนตี้ว่าจะเอาผมไปประกวดอะ ปี้เปิ้นน่ะ เปิ้นอู้ว่า ถ้าจะเป๋นอะหยังก็จ้างเต๊อะ เฮาต้องค้นพบตั๋วเก่าก่อน พอดีต๋อนนั้นผมบ่มีสตางค์ตวย ผมก็เลยมาเฮียนหนังสือ คือตัดสินใจ๋มุ่งมาเฮียนอย่างเดียวเลย อ๋อ เพราะว่าต้องก๋านเป๋นข้าราชการ เพราะว่าข้าราชการมันจะมั่นคง แต่พอไปเป๋นเสร็จปุ๊บ มันบ่ใจ้ คือมันบ่ใจ้ตั๋วเฮา อ๋อ เจ้า ถ้าต๋อนนั้นถ้าผมไปประกวดนี่นะครับ ผมก็มีสิทธิ์ตี้ว่าจะได้ตี้ 1 2 3 จะอี้แหละครับ เพราะว่าต๋อนนั้นเนี่ย เดอะสตาร์มันเป๋นเดอะสตาร์รุ่นแรก แต่ผมบ่ไปอะ ตั้งเกือบ 10 ปี๋ละ แต่อ้ายผมตี้บ่าเดี่ยวนี้ก็คือฮ้องเพลงอยู่ในผับ คนตี้สอนผมนะ ผมจะคิดเถิงแกตลอดเลยว่าถ้าฮ้องเพลง สุดท้ายเสร็จปุ๊บผมลาออกจากครูแล้วผมมานั่งกึ๊ดดู มาทำเพจบ้านสวน หรือคือเฮาเกิดมาเสร็จปุ๊บเนี่ย เฮาต้องก๋านอะหยังในชีวิตวะ พอดีจับพลัดจับผลูมา พี่ปีเตอร์เนี่ยแกดังก่อนละ แกชวนผมว่า เออ ลองมาเล่นเป๋นบทร้าย บ่ใจ้เป๋นพระเอกนะครับ กำแรก ต้องมาเป๋นโจ๋รก่อน เพราะว่าตั๋วสูงตั๋วใหญ่อะ ผมน้ำหนักต๋อนนั้น ผมน้ำหนัก 95 แล้วสูง 177 ครับ แล้วเวลาถ้าใส่รองเท้าคอมแบทจะประมาณ 182 คือเป๋นผู้ชายตี้สูงใหญ่มากเลย เพราะว่าได้กรรมพันธุ์มาจากพ่อกับแม่ อ๋อ เล่นเป๋นบทร้าย เอาไปมาบทร้ายเนี่ยมันเข้า มันเป๋นบทพระเอกไปใหญ่ เพราะบทร้ายมันเล่นเยอะกว่าพระเอก เอาไปพระเอกก็เลยมาเป๋นตั๋วสำรองไปอะ คือเปิ้นฮ้องว่าฉากมันสร้างวีรบุรุษคนเดียวมัน เจ้า ก็เล่นตี้เนี่ย เล่นตี้นี่ก็บ่ฮู้จักใผสักคนเลย ละอ่อนก็บ่ฮู้จัก ผมก็บ่ฮู้จัก ฮู้จักกับพี่ปีเตอร์ ขนาดพี่ชาติ บันไดทอง ผมก็ยังบ่ฮู้จักเลยนะ ผมมาฮู้ทีหลังว่า อ๋อ คนนี้ละกา ตี้ว่าผมดูหนังแกตลอดเลย แล้วพี่ชาตินี่นะ ช่อง บ่ใจ้ว่า 7 ดัง บ่ใจ้ว่าคน บ่ใจ้ว่าคนทั่วประเทศ บ่ใจ้ว่าคนทั่วไปต๋ามครับ คนอมก๋อยนี่ฮู้จักพี่ชาติหมดเลย คนทั่วประเทศนี่ฮู้จักหมดเลย มีแต่ต๋อนนี้นะ ถ้าพี่ชาติปรากฏตั๋วตี้ไหนอะ เขาจะขอถ่ายรูปตวย เจ้า แล้วก็ผมก็มีความภูมิใจ๋ตี้ว่า คือเปิ้นปั้นผมเนี่ย ปั้นเพราะใจ๋ฮักผมจริงๆ เลย แกบอกว่า ปั้นนักแสดงเนี่ย ถ้าเป๋นนักแสดงต้อง 35,000 40,000 ถ้าพระเอกจะแพงกว่านั้น แต่นี่ผมบ่ได้เสี้ยงตังค์สักบาทเลยนะครับ ผมก็มาจ้วยกั๋น จ้วยงาน จ้วยหั้น จ้วยนี่ คือเฮาก็บ่ได้หวังเงินหวังทองอะหยังจากเปิ้นหรอก คือคนอย่างผมเนี่ย เงินทองมันซื้อบ่ใจ้ได้ ถ้าผมอยู่ตี้ไหนแล้วมีเงินทองเยอะๆ นี่นะ ผมก็บ่ใจ้อยู่หรอก เพราะว่าผมจะต้องเฝ้าเปิ้นเนี่ย บ่ปอ คือคนอย่างผมเนี่ย มันมีอยู่อย่างเดียวคือตี้ซื้อผมได้นะครับ ผมอยู่ตี้ไหนแล้วผมมีความสุขอะ ผมอยู่ตี้หั้นละ ใช่ ฟังแล้วใช่เลย อยู่เพราะว่า คือถ้าผมเป๋นนักแสดงแล้วผมม่วนนี่นะ ผมจะแสดงไปเรื่อยๆ แล้ว เงินทองผมบ่สนใจ๋หรอก ถ้าผมฮ้องเพลงไปเรื่อยๆ นี่นะ ผมก็จะฮ้องเพลงเอี้ย แต่คนตี้จะฮ้องเพลงม่วนบ่ม่วนนี่นะ มันบ่ใจ้อยู่ตี้ตั๋วเฮานะครับ มันบ่ใจ้อยู่ตี้กีตาร์ มันบ่ใจ้อยู่ตี้อะหยังเลย มันอยู่ตี้คนฟัง บางเตื้อเฮาว่าเฮาฮ้องม่วนนะ คนฟังนี่ โอ้โห ใค่เอาบ่าเงกโขกกระดองหัวเฮาต๋ายละ ทุกวันนี้ผมมานี่ แสดง พี่ชาติก็สอนผม เจ้า ร้องเพลง พี่ชาติก็สอนผม เป๋นต๋ากล้อง เปิ้นก็สอนผม เจ้า พูดง่ายๆ นะ แกสอนผมทุกอย่าง แกดูทุกอย่างเลย เพราะว่าแกเป๋นผู้กำกับระดับมืออาชีพไปแล้ว คือแกแสดงหนัง แกอยู่กับคนที่ดังที่สุด และตอนนี้คนอมก๋อยเนี่ย กลับมาดูหนังของพี่ชาติแสดงต๋อนตี้ 20 ปี๋ 30 ปี๋ตี้แล้ว ขนาดผมอู้กับน้องคนนึ่งนะ คุยอะไรกั๋นนักกั๋นหนานะ คุยกั๋นไม่รู้เรื่องเลยตอนนี้นะ ไม่ใช่ว่าไม่คุยกับพี่รันนะ คือตอนนี้ได้คุยกับพี่รัน แต่ว่าดูหนังของพี่ชาติแสดงไปด้วย acting นี่สุดยอดเลยอะ เจ้า ใช่ ของผมนี่แสดงนี่นะครับ แสดงนี่ครับ เป๋น 20 นาที เป๋นเกิ่งชั่วโมงนะ พี่ชาตินี่มาในเทคเดียวผ่านเลย อันนี้เขาเรียกว่านักแสดงมืออาชีพ กับนักแสดงสมัครเล่น คนจะตามตลอดเลย ถ้าเราได้ครูดี เดี๋ยวสักวันนึ่งเจ้า ก๋านตี้เฮาเป๋นลูกศิษย์ตี้ดีของครูตี้ดี เราจะประสบความสำเร็จเจ้า คือผมก็บอกพี่ชาตินะครับว่า ผมเนี่ยถูกปั้นมาจากพี่ชาติ เจ้า ถูกสั่งสอน ถูกอบรมมาจากแม่ เพราะฉะนั้นเสร็จปุ๊บเนี่ย วันก่อนนี่นะ ก่อนหน้า หน้าหนาวปี๋ตี้แล้ว ผู้กำกับวิกช่อง 3 มาตี้อมก๋อยรีสอร์ท บอกว่าจะมาทำหนังตี้อมก๋อยสองเรื่องสามเรื่อง ผมเงียบเลย เพราะว่าการแสดงเนี่ยมันยาก แต่จะว่าผมอะอยากไป แล้วที่สำคัญคือ ถ้าผมจะไปไหน ถ้าผมจะไปแสดงหนัง ผมจะไปฮ้องเพลงตี้ไหน ผมเนี่ยบ่มีสัญญากับทางพี่ชาติ บ่มีสัญญากับครูม่อนฟ้านะ จะไปไหนก็ได้ แต่ผมบ่ไป เพราะว่าผมจะถือว่าเปิ้นปั้นเฮามาหื้อดังแล้ว ถ้าเฮาดังเสร็จปุ๊บ ถ้าเฮาไปอยู่คนอื่น มันก็เหมือนกับว่าเฮาเนี่ยไปจากเปื้อน มันเหมือนกับว่าลืมบุญคุณ นอกจากว่ามาบอกเปิ้นว่าเขาชวนไปแสดงอย่างอั้นอี้ เฮามาปรึกษาเปิ้นก่อน ถ้าเปิ้นหื้อผมไป ผมก็จะไป คือหื้อก้าตั๋วผม 10 ล้าน 20 ล้าน หรือว่าหื้อก้าตั๋วผม 1,000 2,000 น่ะ หื้อผมไปน่ะ ถ้าพี่ชาติบ่หื้อไป ผมก็บ่ไป เพราะว่ามันเหมือนกับหนึ่ง อยู่เหมือนพี่ แต่ดูแลเหมือนลูก อบรมสั่งสอนเราหื้อได้ดี เพราะฉะนั้นคนเมืองเปิ้นถือว่าบุญคุณคนเนี่ย ตอบแทนจะใดมันบ่เสี้ยงหรอก นอกจากว่าเฮาอยู่กับเปื้อน ดูแลเปื้อน เท่าที่ว่าเฮาจะดูแลได้ อันนี้คือสิ่งที่สำคัญเลย และผมก็ถูกปลูกฝังมาอย่างนี้ตลอดเลย นะคะ นะคะ วันนี้เจ้าอู้ม่วน อู้ฟังแล้วเพลินมากเลย เผลอกำเดียวนะเนี่ย เฮายังบ่ได้เข้าในเรื่องของหัวข้อเลย แต่ว่าถึงช่วงสุดท้ายของรายการซะแล้วเจ้า คุณนิรันดร์เจ้า บ่เป๋นหยังเนาะ เดี๋ยวโอกาสหน้าเฮาจะมาอู้จ๋ากั๋นในเอพิโซด 2 3 4 5 กั๋นแหมต่อไปเนาะ วันนี้เอาว่า ครับ จากนักแสดงคนเก่งของเฮาตังอมก๋อยพอประมาณ แล้วก็ได้ฮู้จักแล้วว่าวันนี้ถ้าเฮากึ๊ดอยากจะไปแอ่วแบบชนบทแบบธรรมชาติ นึกถึงนิรันดร์ แสนใจอิ ตี้อมก๋อยนะเจ้าเนาะ ติดต่อได้ตี้ไหนเจ้า คือติดต่อมาทางเฟซเลยนะครับเนาะ บางอันก็ติดต่อมาทางติ๊กต็อก หรือบางอันก็ทางไลน์ ส่วนมากจะเป๋นทางเฟซนะครับเนาะ ติดต่อมาทางเฟซก่อน เจ้า ในกรณีที่ทีมงานจะมานะครับ คือเฟซนายนิรันดร์ แสนใจอิ นี่แหละครับผม คือ พิมพ์ว่านายนิรันดร์ นาย นิรันดร์ แสนใจอิ มันจะขึ้นมาสองอันนะครับเนาะ เพิ่มเพื่อนมาทั้งสองอันเลย แล้วก็ถ้าทีมงานจะมา หรือว่านักท่องเที่ยวจะมาเนี่ยครับ คือก่อนจะมาเนี่ย ทีมงานจะดูไว้เลยว่า อยากไปเที่ยวที่นั่นที่นี่นะครับ คือถ้าลงอมก๋อยเสร็จปุ๊บน่ะ จะนอนรีสอร์ทไหนผมจะปาไป ปาไปเสร็จปุ๊บ อ้าว จะไปบ้านม้ง จะไปบ้านแม้ว จะไปบ้านกะเหรี่ยง จะไปบ้านคนเมือง ผมจะปาไปดูกับตี้เลย คือไปคล้ายๆ กับว่าไปนอนโฮมสเตย์ ไปนอนบ้านของจาวบ้านเลย ไปฟังเสียงงัว ไปฟังเสียงควาย ไปฟังเสียงไก่ของจาวบ้าน ผู้นำแอ่วได้เลยเนาะเจ้า ครับผม คือถ้ามาถึงเสร็จปุ๊บเนี่ย ถ้ามาจำนวนเยอะๆ เนี่ย เฮาก็จะมีรถตี้จัดท่องเที่ยวขึ้นไป แล้วก็ไปดูแลกั๋นหลายๆ ตี้นะครับ เจ้า คือติดต่อมาทางเบอร์โทรผมก็ได้ครับ เจ้า รันเจ้า เปิ้นถามว่า ถ้าเปิ้นลง ถ้าเปิ้นมาจากต่างจังหวัด ถ้าเปิ้นมาลงเครื่องบินตี้เจียงใหม่ เปิ้นจะสามารถไปอมก๋อยได้จาใดเจ้า มีรถโดยสารอย่างแนะนำก่อเจ้า คือนึ่งคือถ้าหากว่าบ่อยากเสียค่าใช้จ่ายเยอะก็คือ จองรถตู้แม่ตื๋น รถตู้แม่ตื๋นนี่ก็คือจะออกตี 5 มาเถิงอมก๋อย 10 โมง จะเสียค่า ตี้ไหนอะ ครับ รถตู้แม่ตื๋นจะขึ้นตี้เจียงใหม่ ตี้แถวๆ ไอ้ ตี้หน้าไอ้ ตี้เปิ้นฮ้องว่าหยังครับ ตี้ถนนวัวลายครับผม ถนนวัวลาย ตี้สามแยกกั๋นนะครับผม คือขึ้นรถตู้ตี้หั้นเนี่ย คือจะเสียค่าใช้จ่ายแค่ 200 บาท คือต่อคนนะครับเนาะ นั่งจากหั้นมาต๋อนตี 5 จะมาเถิงอมก๋อย 10 โมง ถ้าเถิงอมก๋อยปุ๊บเนี่ย ก็คือลงตี้อมก๋อยปุ๊บ ผมก็จะไปฮับ สองก็คือ ครับ คือรถตู้ของแม่ตื๋นครับ มันจะมี 12 ตี้นั่ง แต่ถ้ามาคนเดียวเนี่ยก็คือมารถตู้ มันจะเสียแค่ 200 บาท แต่ว่าถ้าจะมาเป๋นกรุ๊ปใหญ่เนี่ย มัน ทางอมก๋อยเนี่ย ก็จะมีรถ เปิ้นฮ้องว่ารถตู้ รถตู้ 12 ตี้นั่ง แต่ว่าถ้าหากว่าจะมาอย่างกับ เอาแบบลวดขึ้นดอยเลยก็คือเป๋นรถโฟร์วีล รถโฟร์วีลก็คือไปฮับตี้เจียงใหม่แล้วก็ลวดขึ้นดอยเลย มันจะมีรถโฟร์วีล เพราะว่าแต่นักท่องเที่ยวแต่ละคนตี้มาแอ่วเนี่ยคือเปิ้นจะดูสถานตี้ก่อน เปิ้นจะไปห้วยจินโนกา เปิ้นจะไปดอยหนองสะกา เปิ้นจะไปดอยม่อนจองกา ทุกสถานตี้เนี่ยมันจะมีค่าธรรมเนียม 20 บาท 30 บาท ถ้าบ่ได้เตรียมเต็นท์มาก็เตรียมเต็นท์ แต่บางคนเนี่ยเปิ้นเตรียมอุปกรณ์มาละ บางคนเปิ้นเอารถส่วนตั๋วมาเลย แล้วเปิ้นถามในเรื่องของเส้นทาง ผมก็จะบอกเปิ้นเลย แต่ส่วนมากนะครับ ต๋อนนี้นะครับ คือถ้ามาทางกรุงเทพฯเนี่ย เขาจะบ่มาทางเชียงใหม่ละ เขาจะมา นักท่องเที่ยวเนี่ยจะเสิร์ชเน็ตผ่อแล้วจะมาทางแม่สอด จะเข้าแม่สอดแล้วก็ขึ้นมาแม่ตื๋นเลย ย่นระยะเวลาเถิง 300 กิโลก่อน แต่จะลาดชันหน่อย แต่ถนนลาดยางหมดเลย รถเก๋งมาได้สบายเลยครับ เพราะว่าต๋อนนี้เขาตัดถนนใหม่ มาทางสบเมยก็ได้นะครับ สบเมยนี่จะขึ้นมาแล้วจะเจอราชา แล้วเจอดอยหนองสะเลย คือมาได้สามเส้นทางครับ เส้นทางหลักก็คือมาทางเชียงใหม่ เส้นทางที่สองก็คือมาทางแม่สอด เส้นทางสุดท้ายก็คือมาทางสบเมย ก็แล้วแต่ว่าแต่ละคนจะมาแอ่วอย่างใด อย่างตะกี้ปี้ดีเจกำเพชรถามว่า ถ้าเปิ้นนั่งรถมาเนี่ยครับ นั่งเครื่องมา มาลงตี้เชียงใหม่เนี่ย แล้วจะต่อรถอย่างใดเนี่ยครับ ถ้าเปิ้นมาจะอั้นเนี่ยครับ ผมเนี่ยมีเวลาว่างอยู่ ผมขึ้นไปฮับเปิ้นเถิงตี้เลยครับ ไปฮับเปิ้นตี้สนามบินเลย เพราะว่านักท่องเที่ยวเนี่ย ผมจะรอ คือติดต่อมาปุ๊บเนี่ย คือจะนัดกั๋นตั้งแต่กรุงเทพฯ พู้นละ นั่งเครื่องมาเนี่ยแค่ประมาณ 1 ชั่วโมง บางก็ชั่วโมง ผมเนี่ยจะต้องขึ้นไปก่อนเนี่ย ไปฮับเปิ้นเถิงปู๊นเลย แล้วก็นั่งรถลงมา คือรายละเอียดของก๋านไปๆ มาๆ เนี่ย เฮาจะต้องอู้กับนักท่องเที่ยวหรือคนตี้จะมาแอ่วอมก๋อย ว่าจะมาอย่างใด เพราะว่าระหว่างทางตี้มาอมก๋อยเนี่ย มันก็จะมีวัดจำทองผ่านมา มันจะมีสวนโสน มันก็จะมีออบหลวง มันจะเจอออบหลวงก่อน แล้วก็จะมีสวนโสน แล้วก็จะมีจุดชมวิวหลายๆ ตี้ ก้าผ่านจากเจียงใหม่มาอมก๋อยนี่คือถ่ายรูปแทบบ่แปะละ แล้วก็มาเถิงอมก๋อยเสร็จปุ๊บก็คือผมก็จะดูแล เจ้า เป๋นกรุ๊ปเป๋นกรุ๊ปไปครับ น่าเสียดาย วันนี้เวลาเฮาหมดซะแล้วเจ้า เดี๋ยวโอกาสหน้าเนาะ เดี๋ยวเฮานัดกั๋นมาอู้จ๋าในเรื่องราวของคุณนิรันดร์ แสนใจอิ ตี้จะปาหื้อเฮาไปฮู้จักอมก๋อยมากกว่านี้แหมเนาะ เจ้า ในวันนี้ก็ต้องขอขอบคุณเจ้านักเลยเจ้า จะใดเดี๋ยวขอคุณนิรันดร์และก็ทีมงานเดี๋ยวประสานกั๋นไว้ มาอู้จ๋ากั๋นในต๋อนตี้สองต่อเนาะเจ้า เพราะวันนี้เวลาของเฮาหมดแล้ว ขอบพระคุณและสวัสดีเจ้า ครับผม ถ้าอย่างไรขอบคุณมากครับ ยินดีเจ้านักเลยเจ้า คุณผู้ชม วันนี้ม่วนเนาะ ได้ไปแอ่วอมก๋อย ได้เห็นบรรยากาศดีๆ ได้เห็นหน่อไม้ หน่อไม้ไฮ่ อันนี้ก็ของโปรดข้าเจ้าเลย แล้วก็ป๋าซิว ป๋าสร้อย เป๋นป๋าจากธรรมชาติ เป๋นป๋าจากแม่น้ำ เป๋นป๋าจากน้ำตี้แบบบ่มีก๋านหื้ออาหาร แม้แต่เป็ดนะเจ้า เปิ้นก็เลี้ยงแบบธรรมชาติ โอ้ย เห็นแล้วแบบน่าชื่นชมนะเจ้าเนาะ แล้วก็ คุณในหลานเปิ้นก็น่าฮักน่าจัง โอ้โห มาเล่าในเรื่องราวของชีวิตเจ้า น่าติดตามตอนต่อไปนะเจ้า ติดตามฟังเรื่องราวดีๆ จากคุณนิรันดร์ แสนใจอี ตางเจียงใหม่มหานคร ในเอพิโซดต่อไปนะเจ้า จะมา PR หื้อได้ฟังล่วงหน้าก่อนกั๋นละกั๋น เพราะวันนี้หมดเวลาลงแล้วเจ้า จะใดตางทีมงานก็ขอกราบขอบพระคุณพระอาจารย์รัตน์ รัตนญาโณ พุทธอุทยานสวนบูรณรักษ์ธรรม ตำบลแม่แรม อำเภอแม่ริม จังหวัดเจียงใหม่ คุณผู้ชมและคุณผู้ฟังท่านใดสนใจ๋นะเจ้า อยากฝึกเฮียนสมาธิ สามารถสมัครเฮียนได้นะเจ้า ตั้งแต่ 8 โมงเมื่อเจ๊าเถิง 4 โมงเมื่อแลง ติดต่อได้ตี้เบอร์โทร 098-0364-744 นะเจ้า และวันนี้ขอขอบคุณโรงแรมแม่เสลียงเวียงงามเจ้า เปิดบริการตลอด 24 ชั่วโมงเจ้า สอบถามรายละเอียดเพิ่มเติม สำรองจองห้องพักได้เน่อ ตี้เบอร์โทร 053-621-444 เจ้า ขอขอบคุณผลิตภัณฑ์ดีโลพลัสตวยนะเจ้า ผลิตภัณฑ์ดีโลพลัส ตี้ผสมสารสกัดจากเมล็ดลิ้นจี่เจ้า ชงดื่มก่อนนอนนะเจ้า จะจ้วยหื้อผิวเฮาสวยใส หุ่นกระชับ เพราะว่าขับถ่ายคล่องเนาะ อย่างตี้บอกว่าต้องดีโลพลัสนะเจ้า จ้วยในความสวยใส หุ่นกระชับ ขับถ่ายคล่อง ต้องดีโลพลัสนะเจ้า เป๋นสูตรล้างสารพิษ ดักจับไขมัน บำรุงผิวเจ้า สอบถามรายละเอียดเพิ่มเติมได้นะเจ้า ตี้ 097-369-9442 เจ้า คุณผู้ชมเจ้า วันนี้ขอขอบคุณน้ำผึ้งแท้ น้ำผึ้งตราสารวินตวยนะเจ้า ท่านใดตี้อยากดูแลสุขภาพนะเจ้า น้ำผึ้งมีเยอะมากมายเลย ต้องดูหื้อดีๆ นะเจ้า ว่าเป๋นน้ำผึ้งตี้ดี มี อย. จริงหรือไม่นะเจ้า ฝากกั๋นไว้พิจารณาเรื่องของน้ำผึ้งแท้ น้ำผึ้งตราสารวินนะเจ้า น้ำผึ้งจากธรรมชาติ 100% เจ้า โทรถามได้เนาะ วันนี้ตี้ 082-616-6889 นะเจ้า และวันนี้ข้าเจ้าขอขอบคุณผ้าพิธีกรหญิงจากร้านผ้าพื้นเมืองชุดไทยใหญ่นะเจ้า ท่านใดสนใจสอบถามรายละเอียดเพิ่มเติมเรื่องของผ้าพื้นเมืองได้ตี้ 098-773-9789 เจ้า และวันนี้ข้าเจ้าดีเจคำเพชร และทีมงานเจียงใหม่มหานคร ขอกราบขอบพระคุณคุณผู้ชมตี้ฮักทุกคนทุกท่านนะเจ้า สำหรับค่ำคืนนี้ขอหื้อนอนหลับฝันดี ราตรีสวัสดิ์เจ้า สถานีวิทยุเจียงใหม่มหานคร 107.25 เมกะเฮิรตซ์ ขอแสดงความห่วงใยและเป๋นก๋ำลังใจ๋หื้อทุกท่านในช่วงการระบาดของโรคโควิด-19 ในครั้งนี้ เพื่อลดความเสี่ยง ควรสวมหน้ากากอนามัยทุกครั้ง ล้างมือเป๋นประจ๋ำ ขอหื้ออยู่ตี้บ้านหื้อนักตี้สุด ด้วยความปรารถนาดีจากหมู่เฮาจาวเจียงใหม่มหานคร สนับสนุนโดย กาแฟโกแม็กคอฟฟี่ และโรงแรมแม่เสรียงเวียงงาม โทร 053-621-444 และ 081-595-2883 เราจะฝ่าฟัน